আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। হাসান কবুতর ফার্মের সম্মানিত ভিউয়ার সকলরে স্বাগত জানাই। আমরা নতুন প্রোগ্রাম শুরু করছি। আজকে আমরা এই মুহূর্তে দেখাইমু যে কয়টা কবুতর আমরার উমো বনো আছে এবং কয়টা ডিম লইয়া বনো আছে। ফার্স্টে আপনারা মাল্টেজ দেখতা পাররা, তো মাল্টেজর ডিমটা দেখাও চাইন, কিলা বনো আছে। ডিম দেখাই যায়, ডিম। বাহ, বাহ। দেখতা পাররা মাল্টেজে যে সময় তার ডিম দেখানি অইলো, হে রুচি গিয়া তার ডিম ঘুরের। বালা টিকে দেখাও তে, তুমি দেখরায় নি, তুমি যে দেখাইরায়, ব্যাক ক্যামেরা দেখাইরায় না নি? তো হে গিয়া তার ডিম ঘুরিয়া বই থাকছে, যাতে তুমি দেখতায় না, ওড়াইতায় না, এর লাগি। খুব চালাক কবুতর। ঠিক আছে, তে যাও গি, অন্যটা যাও চাইন দেখি আর কোনটা আছে। অন্য কবুতর আরেকটা বনো আছে, আমরা দেখতাম পারলাম। এটা কয়টা ডিম লইয়া বনো? দুইটা। দুইটা ডিম লইয়া বনো আছে। তুমি বালা টিকে দেখছো তো, নায় নি? জি ভাই। এর মাঝে খের কিছু আনছে না কিতা কবুতরে? তার ফাঁক দি। তার ফাঁক দি, এর মাঝে তুমি খেরও কিছু দিছো না, জানি লাগে, তার ফাঁক দি আইনা বই দিছে। দেখি আর দেখাও। তাইরিয়ারে একদিন চাইছিয়া ক্লিন করিও, তাইরিয়ারে। ওরা উপরে বনর না কিতা? এইগুলা আমরা যেগুলা দেখা যায়, এগুলা আমরা গিরিবাজ কবুতর, সব আমরা গিরিবাজ কবুতর। মাত্র তিন জোড়া না চার জোড়া দেশি কবুতর আছে গুলা, আর সম্পূর্ণ গিরিবাজ কবুতর। এই তিন জোড়া দেখাইলাম আপনারারে। আর এখানে কিতা, নিচে কিতা? নিচে এক জোড়া। দুইটা বড় না কিতা? জি। এরা সাপোর্ট করে তারারে। কয়টা ডিম? একটা মনে হয় এখনো ডিম পারছে না। পারছে না নি? জি, এটা মানে দুইটা। আর উপরেরটা কিতার লাগি বনো? উপরেরটা বত, কন্টিনিউ বত থাকে, এখনো ডিম পারছে না। কয়দিন ধরে বনো? এ নিয়ে 3 দিন। দেখি ওরাও তাই তারে হাত দি। ক্যামেরা দেখাও, ক্যামেরা দেখাও। পারছে, পারছে। হ্যাঁ? তো তুমি কিতা মাতো আর কিতা হয়? দুইটা অলরেডি করি আসছে ডিম। তুমি করে করছো না। যে আমিও ভাই হালকা দেখছি ডিম দিছে না। তো এটা তোলে কিতা দেওয়া নাই নি তারা? জি, দেওয়া। তাহলে তারা হইলে না করে কিতা? বুঝছি না। ওকে, হরি যাও এখান থেকে, হরি যাও। তাই ডিস্টার্ব দিলে আরো। আর কোন আরো বলা আছে নি? এটা তো দুইটা। নে? ক্যামেরা হারাইয়া দেখাও, দেখা যার না। ক্যামেরা হারাইয়া দেখাইও, দেখা যার না। তো ও লইয়া কত চাইর জোড়া নিও নো? জি। হ্যাঁ? জি ভাই। না, পাঁচ জোড়া দেখলাম। চাইর জোড়া, পাঁচ জোড়া, চাইর জোড়া। মাল্টেজ লইয়া পাঁচ জোড়া। মাল্টেজ লইয়া চাইরটা। আচ্ছা, যাও দেখি, নেক্সট। নেক্সট যাও। ও বাদু দেখাই দেখাই যাও। বনো আছে নি, আছে নি? জি। দুইটা নি? দুইটা। ওকে, ডিস্টার্ব দিও না আর। হকলটি দেখাইয়া যাও, তাইরিয়া দেখাইয়া যাও। কিছু তাইরিয়া দেখাইয়া যাও। এগুন তো বনো নি। ইনো কয়টা ডিম? দুইটা। আর তলে সাদা কিতা এক টুকরা? ডিম দুইটা নি, বালা টিকে দেখো। আমি তো উপরেরটা দেখো। উপরে বাইরে তো বাচ্চা দিয়ে আছে অলরেডি। হ্যাঁ? আজকে বাচ্চা দিয়ে আছে। তো তুমি বাচ্চারে ডিম কইরা কিতার লাগি? আমি দেখলাম নিচে ডিম ফালাই, যে আমি দেখতে পারাম, তুমি দেখতে পারায় না। আজকে, আলহামদুলিল্লাহ। আমি আজকে সকালে দেখলাম ডিম। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। বিসমিল্লাহ, আলহামদুলিল্লাহ। আপনার একটা কবুতরে বাচ্চা ফুটাইলিছে, সুমন ভাই এটা জানিল না, তাই মনে করেন এবার 10 দিনে হইছে না। আর আমি ওখান থেকে দেখে জানে পয়লা জানাইলাম যে আমরা আলহামদুলিল্লাহ এক জোড়া বাচ্চা ফুটাইছে, দুইটা ফুটাইছে নায় নি? জি। মাশাআল্লাহ, তারে ওখানো খানি উনি দিবার ব্যবস্থা করো তুমি, কন্টিনিউ গ্রিড আর কিতা, খাবার আলাদা করি দিবার ব্যবস্থা করো, বুঝছো নি? গ্রিড আর কিতা? গ্রিড থুড়া মিক্স করিয়া দিও, তারে একদিন বাদে বাদে গ্রিড মিক্স করিয়া দিও। আর উপরর টাইরা অকল দেখাও আমারে। বালা টিকে টাইরা দেখাও। ওনা আমি আরোকটার মাঝে ডিম দেখছি। তুমি কিলা দেখাইরায় আমি দেখতাম পারলাম না বালা টিকে। অত ওটার মাঝে একটা ডিম নাই নি, ইটা কিতা? ডিম, এটা পাখ। জুম কমাও। জুম অখন দেখা যায় নি? তোমার জুম কমাইয়া তুমি এমনে দেখাও নরমাল। জুম আছে দেওয়া নি? আমার জুম কমাইল, জুম কমাইল। ওকে, তো একটা একটা করি টাইরা দেখাও আমারে এগুলা। ইগুরে অখন তুমি খেয়াল রাখতে হবে, হে খাইরো নি, বাচ্চাইন্তরে আনিয়া খাবাইরো নি, তোমার খুব ইম্পর্টেন্ট, তোমারে আমি বারবার কইরাম, তুমি খুব বেশি খেয়াল করিও। বাচ্চাইন্তরে আনিয়া খাবার নি, হে খাইরো নি, ইটা দেখতায় তুমি, না খাইতে তারে খানি দিতায় অনো মাঝে আনিয়া। বুঝছো নি? আচ্ছা, আচ্ছা, আচ্ছা। আজকে ফুটাইছে নি? জি, আজকে ফুটাইছে। আমি সকালে দেখলাম কিতা। ওকে। ওকে, যাও গি, আরেকটা যাও। এটা দেখাই দাও আমারে বালা টিকে। বনো আছে নি একটা? না, না, এটা বনো নাই। নিচে উচে দেখো বালা টিকে। তোমার ইটা আন্দাজ লাগা দিন রইছে না নি অলরেডি? প্রায় সন্ধ্যার টাইম। তে ঘর বালা টিকে ফর অইছে না, তুমি ঘররে ফর করার চেষ্টা করো। ঘরো রইদ লাগতো আইয়া চতুর্দিক তনে, অতটুকু খোলা থাকা বাদে ঘর কেনে ফর অয় না। ইবায় তো আর বনো আছে নি একটা? না। তা বউরে গিয়া আগে খবর দিয়া বলে আপনার বাচ্চা এক জোড়া ফুটছে। আর রইছে নি একটা তালিয়া? আর নাই। তা আমরা কয় জোড়া পাইলাম বনো অকলতায়? ছয় জোড়া। ছয় জোড়া, এর বাদে এক জোড়া বাচ্চা ফুটাইছে নাই? ক্যামেরারে বেশি লড়াইরায়। ক্যামেরারে বেশি লড়াইরায়। ইগুর মা গিয়া বইছে নি জাগাত? গিয়া বই। হ্যাঁ? বইছে। বাচ্চার মা গেছে নি? জি, বইছে গিয়া। তুমি আমার কথা হুনো, দূরই যাও। বেশি লড়াইও না ক্যামেরা, রেকর্ডিং আছে। কখন? তুমি লুকাইয়া করিও, বুঝছো নি? জি। যদি তুমি অখন দেখাইয়া লইয়া যাও, হকলটি তোমার আতে দি ধরবো। লুকাইয়া ছোট কট্টির মাঝে খানি চাইরটা নিয়া, আর ওটার ভিতরে আগলস থুইয়া আইও। কুনু কবুতরে দেখতো না তুমি যে ইটা লইয়া যাইরায়, দেখলে তারা উড়িয়া গিয়া এগুন খাইয়া পাইবো। ইটা নু খোলা তাইরা, ইটা পরে গিয়া উঠতে বইতে গোল তাইরা তারও। না, তুমি আপাতত, না, ওই কত সময় বাদেও লুকাইয়া নিয়া আগলত নিয়া দিয়া আইও। একটু নিরাই দিও, তারা পেটো পানি দিলাইলে পানি খাইয়া তারা পেট ভরি লিবো, বাদে দিও। আচ্ছা। ইগুরে তুমি খুব খেয়াল করতে অইবো, কি খাইরো নি না খাইরো নি, না খাইলে হে বাচ্চারে খাওয়াইবো কিতা? হে অতিরিক্ত খাইতে অইবো। আচ্ছা, আচ্ছা। তো তারে খানি, গ্রিড, ইগুলা, তারে কন্টিনিউ গ্রিড থুড়া মিক্স করিয়া দিও, একদিন বাদে বাদে গ্রিড মিক্স করিয়া দিও। আর খানি দিও, ইগুর লগে আলাদা কিতা লাগবো, যতটা বাচ্চা কিতা খবর ডিম লইয়া বইছে, ইগুন ধরি খেয়াল করি একটু খানি দিবায়। তার খানি আলাদা থাকতো বেশি বেশি। হয়। আচ্ছা, আমরা এই মুহূর্তে এই কবুতরর বাচ্চা ডিম দেখাইলাম আপনারা। এই ভিডিও তনে আমরা এই মুহূর্তে বিদায় লইলাম। আমরা আরেকটা ভিডিও আপনারা এই মুহূর্তে দেখাইমু, আন্দাজ অই যাইবো, এর আগে আমরা আরেকটা ভিডিও করতাম চাইলাম, তাই এই মুহূর্তে আমরা ইটা তনে বিদায় লইলাই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।